모닥불 옆에 앉아있는 반려견 털에 불 붙을 때까지 기다렸다. 영상으로 찍은 견주. 반려견이 모닥불 옆에 위험하게 있는데도 방치하고 있다가 털에 불이 붙게 한 견주가 비난을 받고 있다. 지난 22일 중국 매체 두조신문은 모닥불 옆에 앉아있다가 털에 불이 붙는 반려견의 모습이 담긴 영상을 공개했다. 공개된 영상은 지난 금요일 중국 허난성 리양시 한 주택에서 촬영된 것으로 전해진다. 반려견 한 마리가 마당 한쪽에 피운 모닥불 옆에서 몸을 녹이고 이따나무 불 옆에 가까이 앉아있어 한눈에 보기에도 털에 불이 붙을 만큼 위험해 보였지만 견주는 녀석을 그대로 방치해두었다. 조금씩 연기가 나더니 반려견의 털에 불이 붙기 시작했다. 불길을 생각보다 거셌다. 하지만 털이 붙는 모습을 보고도 견주는 이 모습을 영상을 찍기만 했다. Chính là vì con dù bao khó khăn vẫn không sao mãi yêu hoài cha của con với bao tiếng yêu không hề phai dù bao tháng năm vẫn luôn vất vả vì tình yêu lớn lao bao la tựa trời cao.